the sky, summer days, feels just like it's somewhere. Kids are out, safe to play, and it feels just like a beautiful day. Cloudless sky, summer days, feels just like it's somewhere. Kids are out, safe to say that it feels just like a beautiful day. 네, 오늘은 발렌타인 시즌에 맞춰서 간단한 기법으로도 좀 더 사랑스럽고 달콤한 느낌의 그녀를 한번 만들어 보도록 하겠습니다. 제일 먼저 틴트를 가지고 얼굴에 습조를 먼저 입힐 거예요. 연보라색인데 샥샥샥이라는 단어가 어울리게끔 스피디하게 발라주셔야지 얼룩지지 않고 자연스럽게 터치하실 수 있어요. 그 다음에 입술 들어갈 텐데요. 입술 같은 경우는 살짝 머금은 듯한 느낌이 날 수 있도록 한 번 터치 가지고는 금세 막 쉽게 붉어지지 않거든요. 연보라빛이기 때문에 가볍게 한번 입술 전체를 한번 발라주시고 시간이 지나면서 살짝 배어나오는 상태를 보면서 한 번 더 리터칭 해주셔도 되고요. 브러쉬가 내장이 되어 있기 때문에 이 브러쉬를 쓰셔도 되고 따로 립브러쉬를 쓰셔도 상관없으세요. 틴트를 사용한 이유가 파우더리한 치크를 사용하시는 것보다 뭉침이라든지 들뜸이 없기 때문에 먼저 사용을 했고요. 그리고 혹시라도 잘못 발라진 것 같은 느낌이 있으실 때는 베이스를 하셨던 그 스펀지를 이용을 해서 한 번 더 두들겨서 잘 정리를 해주시면 훨씬 더 자연스러운 느낌으로 연출하실 수가 있고요. 우선 피치톤으로는요, 눈두덩이를 전체적으로 좀 밝혀주는 데 쓰실 거예요. 좀 착색이 심하신 분들 같은 경우는 효과가 좋으실 거고요. 좀 더 밝혀주는 느낌으로 가볍게 전체적으로 한번 발라주시고 음영감 있는 느낌으로 그냥 한번 눌러주는 컬러예요. 그래서 색감이 도드라지지는 않고요. 쌍꺼풀 라인 쪽에만 가볍게 부어 보이지 않도록 눈 꼬리 부분도 조금 더 음영져 보일 수 있도록 부분적으로 발라주시면 되세요. 젤 라이너를 사용을 할 거고요. 약간 초콜릿 컬러가 들어간 젤 라이너인데 펄감도 살짝 들어가 있어요. 그래서 좀 더 자연스럽고 은은한 느낌으로 라인을 그려줄 거예요. 너무 똑 떨어지는 느낌보다는 좀 음영감 위주로 줄 거기 때문에 눈동자 시작되는 부분에서 눈꼬리 부분만 조금 더 자연스럽게 연결을 지어서 아이라인의 느낌만 낼 겁니다. 약간 보랏빛이 들어가 있는 어두운 컬러예요. 라인을 그렸던 자리, 제자리에서 조금씩 더 퍼뜨려주는 느낌으로만 음영감을 줄 거예요. 지금 모델분 같은 경우는 젤 라인을 통해 가지고 라인을 자연스러운 느낌으로 그려드렸는데요. 아이라인을 절대 포기할 수 없다 하시는 분들 같은 경우는 요즘에 또 유행하는 라인을 제가 오늘 한번 해봤어요. 약간의 눈의 변형을 원하시는 분들은 과감하게 눈에다가 하시는 대신에 나머지 메이크업을 조금 줄여서 전체적으로 좀 사랑스럽고 눈웃음 지을 수 있는 그런 메이크업을 하셔도 무방하실 것 같아요. 눈동자 부분만 마스카라를 간단하게 하셔가지고 풍성하지만 눈 밑으로 번지는 느낌이 많지 않게끔 연출하시고요. 혹시 숱이 조금 없거나 기장이 짧으신 분들은 롱래쉬를 사용하셔도 괜찮고 사용을 하시더라도 너무 뿌리부터 바르시지 마시고요. 자연스럽게 너무 뭉치지 않게 그리고 너무 오래된 마스카라는 가루가 떨어질 염려가 있으니까 깔끔하게만 연출하시면 될 것 같아요. 점막에만 가볍게 펄을 발라주는데요. 시간이 지나면 아래로 퍼지지 않도록 점막 쪽에만 간소하게 발라주시면 될 것 같아요. 눈매를 훨씬 더 촉촉해 보이고 그리고 좀 더 총명해 보이는 효과가 있기 때문에 남자친구에게 굉장히 많은 어필이 될 것 같습니다. 그동안 틴트에게 좀 밀려 있었던 글로스를 오늘 사용할 텐데요. 이제 발려져 있는 발색도 훨씬 더 높이고 그다음에 입술 전체를 다 바르는 게 아니기 때문에 통통한 느낌은 다 연출할 수 있어요. 입술 전체를 너무 꽉 채워서 바르지 않고 입술 안쪽으로만 발라줄 거예요. 만져보고 싶은 입술 완성되었습니다. 사랑스러운 메이크업을 하실 때 너무 핑크를 과용해서 쓰시게 되면 볼도 핑크고 입술도 핑크고 모두가 핑크가 될 경우에는 예쁠 수가 없거든요. 나머지 컬러를 조금 줄여주시는 게 훨씬 더 예쁘게 표현할 수 있는 방법이 될 것 같습니다.